มากินนำกันเด้อพี่น้อง โลหนึ่งเฮ็ดเบิดเลย เออ หลายอยู่พุ่นน่ะ ซื้อเบียร์มาพร้อมเด้อ ซื้อแนวจวดมานำเลย ซื้อแนวจวดมานำ ทางนี้มีกับแกล้มแล้ว ทางนี้มีกับแกล้มแล้ว นี่หยังล่ะ ยายรวย อันแนวจวด ยาดองก็ได้ ลีโอก็ได้ บ่ ช้างก็ได้ เสือสิงห์กระทิงแรด แม่นเบิด แนวจวดบ่แม่นกาแฟตราพญานาคติ บ่ กาแฟตราพญานาค กาแฟ บ่แม่น สวัสดีค่ะ ยายรวยพาจวด ช่องมิวสิกแชนแนล มื้อนี้สิพามาเฮ็ดเมนูยำหน้ากากหมูพี่น้อง หน้ากากก็คือหัวหมูนั่นล่ะ เขาเลาะเอาแต่ซี้นมัน แม่น เออ มันก็เลยเป็นอันมีหม่องกินหลาย ซุมหัวมันเขาเอาถิ่มกระดูกหัวนั่น เข้ามาเบิ่งกดไลค์กดแชร์กดติดตามซับสไครบ์ให้นำเด้อค่ะเด้อ เพื่อสิได้เบิ่งคลิปใหม่ๆต่อไป มาเบิ่งขั้นตอนแรก ใส่หยังแหน่ หยังแหน่ นี่หัว อันนี้ หน้ากากหมูเพิ่นเตรียมไว้แล้ว หน้ากากหมูเตรียมอุ่นไว้แล้ว นี่ เออ ก็มีหอมใหญ่ ก็มีมะเขือเทศ ใบตังโอ ต้นหอม อันต้นหอม อันผักชี อันซอยยาว บ่แม่นซอยคือลาบเด้ ซอยยาวยำ ซอยยำ เออ ยำ ก็มีบักนาว อ้าว เฮาก็สิตำบักพริกซะก่อน บักพริกแดง ตำบักพริก พริกสดก็ได้ แล้วแต่ผู้ใดมีพริกอันใดก็ใส่อันนั่นล่ะ สีแดงมันจะงาม สีแดงมันจะขึ้นสี เอาคือเอาสีเขียว อ้าว มันมีหน่อย อ๋อ ปนกันไปตั๊ว บักเขียวน่ะมันมีหน่อย เก็บเอาอยู่ต้นเจ้าของนี่ล่ะ หน่อยให้ตีผุนเต็มอยู่ กำลังแดง บ่ทันได้ไปเก็บอยู่ ทันได้ว่าง ปลูกเองเต็มต้นเลย ปลูกเอง ทันได้ว่างเก็บ ซื้อมาไว้แล้ว ใส่อันแป้งนัวก่อน มันจั่งบ่กระเด็น แม่น ใส่เกลือก็ได้ ใส่ผงชูรสก็ได้ แล้วแต่ผู้มัก ใส่ตอนตำบักพริกครับ นี่ โขลกกันจักหน่อย กลัวมันกระเด็น จักหน่อย แล้วก็ ตำก็บ่ละเอียดปานใดดอก ให้มันหยาบๆจักหน่อย มันจั่งค่อยเหลียวเห็น เม็ดพริก จั่งค่อยเหลียวเห็นตอนมัน มันจั่งบ่หลงยำ เด้อ ลืมขึ้นเครื่องว่าซั่น บัดนี้ ขึ้นเครื่องบิน เออ ใส่ไปเลยพี่น้อง ใส่ไปเลยเห็นบ่ เออ บ่เฮ็ดน้ำยำก่อนเลยบ่ พร้อมกันเลยบ่ ใส่ไปเลย บ่มีน้ำยำดอก บ่แม่นนั่น เออ ซุมเขา บ่ได้เฮ็ดขาย เออ ครับ ซุมเขาเฮ็ดขาย เขาสิเฮ็ดใส่กะละมังไว้เลย ใส่หม้อไว้เลย อันสำหรับมันไว มันไวอะ ตัก ตัก ตักใส่โลด อันนี้เฮ็ดกินเนาะ มันก็บ่ได้เฮ็ดแล้ว น้ำตาลครับ น้ำตาลทรายแดง หนึ่งช้อน อันเลยเฮา สอง สามช้อนน้อยๆ ซุมขายเขาใส่น้ำเชื่อมนะครับ เพราะมันละลายไว เออ เพราะว่ามันละลายไว อันนี้แป้งนัว สุดท้ายเขาเน้นแบบด่วน ผงชูรส ใส่เพิ่มอีกจักหน่อย ใส่เพิ่มจักหน่อย แป้งนัว บัดนี้ ประมาณหนึ่งช้อนกาแฟครับ ผงชูรส น้ำปลา น้ำปลา บ่ใส่ปลาแดกเด้อ แม่น ย้ำบ่ใส่ปลาแดกครับ เออ สองช้อนซะก่อน สองทัพพี สองทัพพีบ่เต็มดอก ประมาณทัพพีเดียว ประมาณ หนึ่ง สองทัพพี สอง สอง สาม สาม สามทัพพีพอ พอ เพราะว่ามันโลหนึ่งเด้ แม่น มันไม่เยอะ ตั้งไว้ซะก่อน มันไม่เยอะ ตั้งไว้ซะก่อน โอ้ เป็นน่ากินแล้วเว้ย บัดทีนี้ ว้าย มันก็แซ่บปานหยังเลย กินกับ เอ้ย ยาดองเบิ่งแหน่ บัดนี้เฮาก็ใส่ลงไป มะเขือเทศ มะเขือเทศ หั่นไว้ครับนี่ หั่นไว้ แบ่งเอาซะก่อน อย่ามันหลายโพด บัดนี้ซุมนี้เฮาก็ใส่ลงไปเบิดนี่ล่ะ ครับ หอมหัวใหญ่ ใส่ลงไปเบิดนี่ล่ะ นี่ต้นหอม ว่าสิเฮ็ดหน่อยๆ โลหนึ่งเนาะ ใบตังโอ แล้วก็มาปาดบักนาว เฮ็ดยำจะเฮ็ดหลายอย่างเด้อครับเด้อ มันสิเป็นคนละยำ เฮ็ดอย่างเดียว เออ มันจั่งบ่เป็นคนละยำ ก็สิเป็นยำเดียว เออ ใส่สามหน่วยซะก่อนเนาะ สามหน่วยแล้วเนาะ มะนาวแท้มันส้มไวอยู่เด้ เออ อันนี้เอามาใส่เปลือกมันก่อน ใส่ไปถิ่มขยะครับ สิได้ไปถิ่มขยะ สามหน่วยนะครับเด้อ ที่เฮาปาดมา มากินนำกันเด้อพี่น้อง โลหนึ่งเฮ็ดเบิดเลย เออ หลายอยู่พุ่นน่ะ ซื้อเบียร์มาพร้อมเด้อ ซื้อแนวจวดมานำเลย ซื้อแนวจวดมานำ ทางนี้มีกับแกล้มแล้ว ทางนี้มีกับแกล้มแล้ว นี่หยังล่ะ ยายรวย อันแนวจวด ยาดองก็ได้ ลีโอก็ได้ บ่ ช้างก็ได้ เสือ สิงห์ กระทิง แรด แม่นเบิด แนวจวดบ่แม่นกาแฟตราพญานาคติ บ่ กาแฟตราพญานาค กาแฟ บ่แม่น เออ กาแฟตรา กาแฟตราพญานาคเด้ เพราะว่ามันต้องจวดก่อนเนี่ย จวดข้างกล่องมัน เออ มันจวดนะ เออ จะแซ่บเลย ตากล้องน้ำลายแตกแล้วครับ ผู้เฮ็ดกับน้ำลายแตกคือกัน แต่แซ่บไว้หอมเตะดังทวนๆ ละเดี๋ยวนี้ บักนาวแท้มันหอม บักนาวแท้มันเลยมีกลิ่น บัดนี้เฮาก็ซิมเบิ่งซะก่อนเนาะบัดนี้ อ่ะ ตากล้องขอซิมนำหน่อยเด้อ สิได้บอกรสชาติช่วยกัน ขาดเหลือ ขออีกคำหนึ่ง บ่ทันอิ่ม โอ้ แซ่บเว้ย เอาละเนาะ ขาดหยัง บ่หวานจักหน่อยนะบ่ หรือว่าพอแล้ว เอาใส่หวานบ่ ความเผ็ดก็ส่ำนี่แหละเนาะ เออ นั่นแหละ เพราะมันมอย มันเป็นเฮาต้มน้ำซุป พอแล้ว เดี๋ยวมันจะหวานเกิน เบาหวานจะถามหา เสียพื้นที่เลย ไม่ต้องซิมแล้ว แม่น เต็มที่เลย ปิดคลิปลาท่านผู้ชม กิน ใส่ซ้ำนี่แหละเนาะ ว่าถ้ายังได้เบิดน่ะ ปิดคลิปอยู่ในซ้ำนี่แหละ มันต้องใส่ถาดใหญ่ๆ พุ้นเด้นี่ นี่ละ ใส่นี่ละ นางงาม มันจังหลาย มันคือจังคือหลายเนาะ นะครับ เบิ่งซูมให้เบิ่งครับ หน้าตา นี่ เรียบร้อยแล้วเด้อ หลายอยู่ พยาก็มาเด้อ หลายอยู่ เด้อ เอามา ซ้ำพอดี ลาท่านผู้ชมก่อนเลย ค่อยไปกินเฮา แม่น คลิปนี้ก็สั้นเนาะ เอาส่ำนี่แหละ สวัสดีค่ะ เอาไว้ แล้วล่ะพี่น้อง ยายรวยพาจวด ช่องมิวสิกแชนแนล เข้ามาเบิ่ง กดไลค์ กดแชร์ กดติดตาม ซับสไครบ์ให้นำเด้อค่ะเด้อ เพื่อจะได้เบิ่งคลิปใหม่ๆ ต่อไป ท่านผู้ชมก็อย่าเจ็บ อย่าไข้ อย่าจน หาเงินก็ให้มันหมาน เฮงๆ รวยๆ ปังๆ กันทุกผู้ทุกคนเด้อ จากยายรวยพาจวด บ๊ายบาย